잘해. 저희 지금 이사가서 너무 많은 돈을 버리고 있어요. 그래가지고 고생합니다. 고생이라고 합니다. 사시는 곳이에요? 별장이요? 여기선 사시는 거고. 술 먹고 노래 부르고 그래. 노래도 부르는데요. 이게 정말 아, 그럼 봤어? 나 그거 안 봐가지고. 지금 보고 있어. 아, 지금 하고 있는 드라마야? 네. 아, 그리고 그래? 엄마가 봐. 되게 잘 만들었대. 몰랐어. 남궁민이 약간 그런. 우와, 이거야? 맛있겠다. 놀아보자고. 물놀이 가보자고. 어디 보자. 으흐, 간식 타임. 간식 타임. 짜라란. 괜찮을 것 같아. 맛있어? 맛있어? 면이 진짜 두께가 다 다르다. 그러네. 벌써 마른 거 같아. 근데 진짜 그냥 떡볶이네. 한 입에 몇 번을 감탄을 하는 거야. 배고팠어. 배고팠어? 배고팠나 봐. 몰랐네. 아니 내가 운전한다니까. 맛있지? 있으면 괜찮네. 왜? 잠깐 1시간 정도밖에 안 됐는데 뭔 별일이 다 있다. 그러니까. 추억이지. 찾았으니 됐다. 수업이라니까. 아니, 거기 왜 추억이 나와? 어? 뭔 말이야? 수업이래. 아, 수업? 아니, 추억이라 그랬어. 나 교원이잖아. 배웠다고. 교훈이라. 아. 아무데나 두지 말자. 근데 일일비 하지 말라 그랬어. 윤호가. 그 노래 들어봤어? 그 부분만 들어봐서 자꾸 그냥 그것만 들을 수 있다니까. 그래도 그 진짜 되게 신경 써서 끝까지 찾아주신다. 내일 저 그리고 보시긴 보잖아. 아까 뭐 젊은 놈들이 받아봤다고. 나 이런 데서는 그렇게 그냥 손 놓고 있을 줄 알았어. 그냥 어차피 내일 아니고 이거 우리 쪽이면 없다. 이럴 줄 알았어. 처음엔 잔짐이라 괜찮겠나 했는데 알고 보니 너무 핸드폰이 다 있고 그래서 점점 생각해서 잔짐이라고 생각해보니 한 번도 없어. 제일 중요한 거 여기 깔끔. 내가 일부러 중요한 것만 빼서 저기다 넣는 거였지. 응. 안 가있네. 난 그거 나 집에 어떻게 가? 내 티켓 저기 있는데. 이연복. 이연복? 치즈크림. 맛있어. 치즈가 매우 얇게 발라져 있어. 굉장히 부드러워.
겉은 바삭, 속은 부드러운 그런 치즈, 크래커. 트름만 하는 걸 이렇게 그 짭이라고 그래서 또 같지만 향은 좀 더 조화로워. 좀 더 강하지 버터보다 않아. 고급 버전이야? 고급 버전이야. 그래? 맛있어. 약간 치즈 향이 나는데 초콜릿 같기도 해. 여름이 오면 책장을 넘기지 못하는 은성이. 여름이 오면만 10번째 읽고 있는 은성이. 여름이 갔나 봐. 여름 갔네. 아주 근데 한 장도 못 멈췄어. 조용히 아니 남들은 잘만 읽는 것 같더니만 안 되겠다. 정신이 싼만해서 엄마 좀 볼까 떨어봤어. 한 장만에 포기했어. 재미가 주로 한 장만 읽어. 재미가 없었던 거지. 아니야 집중이 안 돼. 여름이 갔다고 연명을 하고 안녕히 계세요, 여러분. 잘한다. 수영 잘한다. 와. 그 강아지 견주랑 강아지랑 이렇게 샀는데 별다른 아저씨야. 근데 진짜 걔가 되게 싫었고 그리고 걔가 우리 가게에 왔어. 왔어. 포장을 하러 왔나? 아니 원래 약간 위생 카페도 많이 데리고 다니고 하니까. 무서워. 이마에 자국 났네. 오늘 하늘 진짜 예쁘다. 너무 날씨 좋아. 응. 아까보다 더 구름이 없어. 오늘 하늘이 특수효과 같아. 비녀 그 왜 이렇게 꽂고 이렇게. 그치? 엄청 예쁘게 나. 너 귀가 부처님 귀다. 덕진데? 근데 어디 갔을까? 내보. 아니 이거 진짜 좋은 기야. 봐봐 이쪽 봐봐. 이쪽 보네. 야, 너 이거 되게 좋은 기야 진짜. 이거 어른들은 다 하는데. 우리가 약간 전환점을 맞아보는 어떤 데 갑자기? 지금? 약간 대운이 바뀌는 그거 시기. 알려. 이거 코 탄 거 아니야? 코 빨갛지? 봐봐. 그렇네. 탔나 보다. 이거 때문에 그런가? 우와 여기도 괜찮다. 그렇네. 재밌으셨어요? 아 너무 잘 놀아. 너무 잘 놀았어. 너무 에너지를 썼어. 완전 기운이 없네. 아니 무거워. 들어줄까? 어디? 아하.
뭐야? 아니 이거 밑바닥에 아. 그러니까 아까부터 다들 다른 게 선크림 있지 아 이러고 놀았구나. 별로 효과 없었어. 이쪽에다 발랐어야 되는데. 이쪽에다 발랐어야 되는데. 근데 되게 예쁘게 나온다 너. 여기 무슨 되게 여기 뭔가 색깔별로 이렇게 있어. 이용 빠띠다 빠띠. 짠 짠. 그래요? 맛있겠다. 우리나라에 오징어 잡기 힘든가? 오징어는 어디로 가는 거야? 거의 닭다리가 허벅지 사이즈. 허벅지. 내가 좋아하는. 근데 이거 아니 올려. 나야. 에어컨 없으면은 다 뜯겼어 원래. 그냥 라임이랑 셔상. 연예인이 오히려 내가 봤을 때 16살짜리 남자친구를 솔직히 한 혐의로 사형 선고를 알려진 사람이 사형 선고를 모든 사물이 단서이자 공기도 단서야. 오믈렛인가 보다. 루꼴라 맞아. 토마토. 이런 건 조금 먹기가 힘들어. 막 흘러가지고 크게 못 먹겠어.
아 그냥 하는 말인가? 또 어디서 신고 이거 막 팔랑팔랑 죽는데. 돌아오시면 오르막길 40분 걸리세요. 오르막길 40분? 네, 등산버스 타시면 되세요. 신발이 인터넷으로 예약해야 되나 봐. 몰랐지 뭐야. 오늘은 없어. 이게 어렵네. 그래, 이러니까 우리가 초록집에 땡기야. 나도 한번 가봐. 깊은가? 오, 잠깐. 오, 그냥 가시는 거구나. 가봐. 가봐. 팀에서 손 잡아줘? 아니 프린세스 그러니까 프린세스 와 물 진짜 맑다